회식을 하는 거야. 그래. 근데 내가 게임박스를 키는 처음이지 않나 이거요? 오늘은 그 댄디 보시기 팝 어디 갔어? 오이씨. 나비 찾았는데 죽었어? 아, 억울로 너가? 그 사람이 이건 뭐지? 아이고야. 죽었네. 그래, 왼쪽에서 찾으면은. 한 줄로 줄 서라오? 가자. 내가 이게 몇 개월 네, 냐고. 이제 여기서부터 랜턴 써야 된다, 카피야. 아, 카피를 씨발. 나 뭐래니? 아니 미친 브라우니드 실화냐고. 잠시만 있어봐. 됐다. 랜턴 들어. F 눌러. F. 그래, 그거. 랜턴 바꿔야지. 맞다. 파란 색깔. 이 훨씬 나올 거야. 베이비 시트. 오씨, 와, 뭐 쓰지? 저 새끼 저거 봐라. 이거 쓸까? 와, 존나 빨라. 존내 빨간 거. 아스트라. 지옥의 왕의 대가리야. 오로죠. 가비알. 지옥 왕의 대가리야 얘는. 이게 제일 빨감. 아니, 무적 2마리였어? 헐. 가수. 아, 이거야. 챕터 2. 나이트메어. 얘는 뭐야, 좀 안 한번 밝아. 끝냈어. 나 되면 안 된다. 아, 씨발. 이런데 문 열어놔야 된다. 아, 파페도 동달하고 있어. 열어. 곤란했네, 이거. 귀신이 우리보다 빠르다. 숨어. 온다. 저기 아스트로 가고 있다. 이게 가도 되려나 이렇게? 에페페페. 이건 안 된다. 위쪽으로 갔나? 뭔데 그게? 맨날 애들은 나한테만 마녀가 여기도 지나다닌단 말이지. 그게 문제. 오케이. 우리가 있는 곳이 한 중간쯤이니까. 아스트로야, 내가 잡아줄게. 저기요! 아, 이리로 가도 되나? 똑같은 누나 새끼. 맨날 너만 때리고. 와, 마녀 디테일을 봤어. 씨발, 마녀 디테일을 봤다고. 한 번 빼야 될 것 같아. 왔다? 아씨, 정글을 걸 거야. 카바 지금 내 앞에 마녀 지나갔다. 바로 숨어야 돼. 크게 들리면. 아유, 내가 이걸 좀 많이 해둘 걸.
오빠 그냥 우리 뭐냐 클래식을 하러 갈래 그냥 차라리? 더미미 클래식 있어 클래식 9버전 9버전은 쉬워 이것보다 마지막 부분도 어렵긴 한데 아니 집에 숨어 있었거든? 집에 숨어 있었는데 점프 스케어 나왔어 미친 존나 무서워 너를 안 무서워하는 방법이 있어 볼륨을 줄이고 소리를 그냥 헤드셋 끼면 헤드셋을 빼고 그냥 화면을 내려놔 그럼 애가 지가서 알아서 죽여 씨발. 와 개새끼야. 차라리 마녀 재판을 가는 거였는데 가자. 여기 마녀 재판이 차라리 낫지 않을까 싶다 야 괜찮아 마녀는 일로 안 와. 너 네가 먼저 가봐. 네가 먼저 가보라고. 스키트. 잠시만 있어봐. 소리 좀 듣자. 가서 들키면 안 된다. 안 들켰지? 정상적인 속도로 따라오거든. 근데 비룡 쟤는 쉘리 있잖아. 시원이? 요 마녀는 있잖니. 우리가 뛰면 걔도 뛰어. 진짜. 왜 쫄러 가? 아니 쉘리하니까 쟤 생각나는 거 있는데 그 탈출구 저쪽 저 방향에 어제 이거 있는데, 하다가 쉘리가 4연속으로 나왔어요 진짜요. 우리. 그래 나가자. 너 먼저 나가. 야 우타이가 목청 나가. 일단 네가 먼저 나가. 미믹할 수 있겠어? 그 9버전 할 건데 더미미 9버전 할 건데 괜찮아? 뭐야 더미미가 RP가 있네? 사람 죽었는데 씨. 렉더라 내 거 한번 들어와봐. RP가 있다? 렉더라 헬프미. 그래서 마치겠습니다.